자, 올류 투싼 이렇게. 자, 외관부터 일단 하나하나. 지금 이게 플라스틱이 잘 관리 안 하면 여기가 이제 되게 색이 바라거나 이제 그러면 인터넷에서 킷을 사다가 할 수가 있어요. 까맣게. 근데 이거는 지금 관리가 현재 잘 돼 있고, 신차 때 나왔던 이제 이런 그 스티커도, 보호 필름도 지금 다 붙어 있고요. 자, 일단 외관은 되게 엄청 깨끗하게 관리가 잘 되어 있습니다. 그리고 자, 요 리모컨으로 이렇게 하면 문이 열면은 자, 요걸로 백밀러가 접히는 이제 폴딩 시스템 들어가 있고요. 이거 같은 경우 올류 스타일 스페셜. 자, 스타일 스페셜 차량이고 28,000km에 17년식 이렇게 지금 다 되어 있어요. 차는 굉장히 깨끗하게 잘 되어 있고요. 깨끗하네. 그리고 스마트 키가 멀어지면 자동으로 잠기고 가까이 와도 락폴딩은 이제 열리게 되어 있어요. 차는 기스 하나 없이 되게 깨끗하게 되어 있는데 이런 데도 지금 문제 없고, 트렁크를 한번 볼까요? 자, 트렁크. 자, 어디 한번 꼼꼼하게 체크를 했습니다. 이런 볼트짜리로 이제 사고 유무를 확인할 수 있어요. 근데 제 성능도 중요하지만 이제 와서 차를 전체적으로 한번 다시 꼼꼼하게 보는 것도 제 일이기 때문에. 일단은 전체적으로 깨끗하고요. 이거는 이제 킷이 이제 들어가 있네요. 이제는 그 응급시 이제 펑크 났을 때 이제 쓰는 거. 예전에는 이제 스페어 타이어 대체했지만 요즘 펑크 나면은 이 킷으로 해서 이제 펑크를 떼을 수가 있고요. 이렇게 보면은 여유로 다른 이제 공간, 이제 공구나 이제 이런 걸 보관할 수 있는 이런 함들이 다 되어 있어요. 자, 이렇게. 그리고 옷걸이 같은 것도 이제 이렇게 장착이 되어 있고, 이제 트렁크에서 이제 할 수 있게끔 이제 이렇게 시각 라이트 잭이 들어가 있고요. 이런 고리 같은 거는 그물망을 달 수가 있어요. 그물망을 달아서 이제 할 수 있는 거고, 이거 같은 거는 이제 애기 카시트를 이제 설치할 수 있는 이제 그런 부분들이 이제 되어 있어요. 이제 이런 식으로. 자, 이렇게 카시트 고리가 다 되어 있고요. 일단은 다 깨끗하고, 외판도 이제 이게 성능 기록지상에 올 무사고로 나와 있는데, 이렇게 살짝 이렇게 터치 자국이 있어요. 여기 살짝 터치 자국. 이거는 뭐 생활에서 쓸 수 있는 이제 기스라 하고, 타이어도 이제 거의 다 새 거네요. 외관도 깨끗하고. 자, 실내 한번. 자, 실내. 짠. 실내도
이런 내장재가 기스 하나 없어요. 뒤에는 이제 거의 사람이 많이 안 탄 것 같고, 천장에 담배빵도 없고. 제가 담배를 안 펴서 일단은 담배 냄새는 지금 현재 안 보이는 것 같아요. 이거 누구 들어오셨었네? 좋아요가 있네요. 제 일을 하다 보니 못 봤나봐요. 자, 이렇게 지금 실내도 되게 깨끗하게 지금 보존이 되어 있고요. 이것도 여기도 거의 쓴 흔적이 없네요. 뒷좌석에는. 자, 잘 접히고 있습니다. 이렇게 차량 매트도 되게 관리 깨끗하게 잘 되어 있고, 외관도 잘 되어 있고, 이제 제일 중요한 실내. 실내도 깨끗하네. 발판도 해진 곳이 없어요. 이런 내장재도 마찬가지로 잘 되어 있고, 얘는 차량 등급이 올류트산 스페셜, 모던 스페셜로 이제 들어가 있고요. 키로수는 8,000. 그리고 내비, 이런 내장재도 다 지금 깨끗한데, 여기 좀 기스가 조금 이제 사용감은 조금 있어요. 이제 뭘 긁은 것 같은데. 그리고 시가라이터 2개 들어가 있고요. 자, 시동 한번 보겠습니다. 자, 이거고요. 참 아쉬운 게 이게 하이패스 룸밀러가 없고, 실내도 다 돼 있고요. 여기서 제일 많이들 이제 궁금해 하시는 부분들 중에 이제 찾아있는데, 이렇게 보면, 자, 문을 닫고, 많이들 이제 궁금해 하시는 분들이 많은데, 이 계기판 세팅을 좀 많이들 궁금해 하시는 분들이 많아요. 그래서 이제 대략적으로 이제 움직이는 방법을 한번 알려드리겠습니다. 요즘 차들은 이제 핸들에 보면 요 분야가 있는데, 요걸 누르시면 이렇게 옆으로 한 칸 한 칸 가요. 자, 이게 이렇게 지금 이제 한 칸 한 칸 움직이게 되어 있고요. 요걸 누르면 이제 한 칸 한 칸 이렇게 올리면서 이제 서비스 점검, 뭐 알림 시기 꺼짐, 뭐 이렇게 나와 있어요. 그리고 요거를 눌러서 타이어 주행 표시나 이제 이런 걸로 바꿀 수가 있고요. 자, 이렇게 도어, 라이트, 서비스 알람기는 이제 뭐 부가기능, 이제 설정 초기화, 이제 이런 것들이 있고요. 약간 자동차 편인데, 이제 요거는 이제 세팅 시간 뭐 이렇게 마찬가지로 이런 것도 OK 버튼이나 이제 캔슬 버튼이 다 있어서 이제 눌러서 이제 주행 거리를 초기화하겠다 하면은, 아이고. 주행 거리 초기화.
해서 OK 버튼으로 눌러서 이제 주행거리 초기화 가능하고요. 그 다음에 누적 시간도 마찬가지로 OK 눌러서 초기화할 수가 있어요. 이렇게 0으로 이렇게 돼 있고, 그 다음에 뭐 서비스 시기하고 알람이나 이런 거는 타이어 주행이 표시됩니다. 이제 이거는 타이어 주행은 어느 정도 열이 받아야 이제 표시가 되고요. 그 다음에 서비스 이제 뭐 부가 기능 이제 또 하나씩 들어가 보면 이제 뭐 이렇게 명평면 무열선 디스자석을 할 건지 연비 단위를 어떻게 표시할 건지 이제 해서 여기 보시면 핸들에 OK 버튼과 요 움직이는 버튼, 그 다음에 이 설정 버튼으로 이걸 설정할 수가 있어요. 그래서 뭐 예를 들어서 부가 기능에 들어가시면 부가 기능 들어가셔서 이제 뭐 핸들 정렬 알림이나 이제 타이어 공기 단위도 할 수 있고, 뭐 언어도 바꿀 수가 있어요. 뭐 만약 예를 언어가 한국어냐 영어냐 이제 이렇게 해서 바꿀 수가 있어요. 이렇게. 이제 저희는 한국말이 편하니까 한국말로 이런 식으로 해서 이제 바꿀 수가 있는 기능입니다. 뭐 요거는 제가 나중에 다른 저걸로 해서 이제 할 거고요. 자, 제일 중요한 본론. 후방 카메라. 자, 후방 카메라가 깨끗이 나오고 있습니다. 뒤가 하얘서 하얀 벽이라 지금 후방 카메라 됐고요. 그 다음에 핸들 열선 시트, 이제 프론트 리어 이제 이렇게 돼 있고, 저기는 이제 밀림 방지, 이제 또 드라이브 모드 등 이렇게 이제 저기 연결이 되어 있습니다. 되어 있고, 제일 중요한 엔진 소리 한번 이제 들어볼게요. 냉각수 상태나 뭐 연식, 키로수가 엄청 짧기 때문에 뭐 배터리도 다 순정이고 뭐 차에 전혀 문제될 만한 게 보이지 않습니다. 그래서 일단은 제가 지금 혼자 있다 보니 이제 촬영하는 데 있어서